హాయ్ హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో చాలా రోజులు అవుతుంది వీడియోస్ అనేది పెట్టట్లేదు. సో ఈరోజు అయితే ఇంకొక అన్బాక్సింగ్ వీడియోతో మేము ముందుకు వచ్చేసాను. సో అన్బాక్సింగ్ ఏమంటే అన్బాక్సింగ్ వచ్చేసి ఇయర్బడ్స్ అనమాట. బోట్ కంపెనీవి చూద్దాం, ఆ ప్రోడక్ట్ గురించి డీటెయిల్గా చూద్దాం, అలాగే రివ్యూ ఇస్తాం దీని గురించి. ఫస్ట్ అయితే అన్బాక్సింగ్ అయితే చేద్దాం. సో బోట్ ఇయర్బడ్స్, సో రెండు ఇచ్చాడు. దీని ఛార్జింగ్ పోర్ట్ చూడడానికి అయితే చాలా అంటే చాలా బాగుంది. సో పని చేస్తాడు లేదా అని చూద్దాం. ఇంకా బాక్స్లో ఏమి ఇచ్చాడో ఒకటి చూద్దాం. బాక్స్లో వచ్చేసి ఒక కేసు అది ఉండడానికి కోసం. సో దీంట్లో వచ్చేసి కేబుల్. సో ఆ కేబుల్ కూడా యూఎస్బి పోర్ట్ అనమాట. సో ఏవో కొన్ని ఎన్వలప్స్, అలాగే ఇంకో ఎన్వలప్. ప్రోడక్ట్ గురించి డీటెయిల్గా ఇచ్చినాడు. ఛార్జింగ్ కేస్ ఇష్యూస్ కానీ, తర్వాత ఈ ఇయర్బడ్ కంట్రోల్ ఇష్యూస్ కానీ, వాయిస్ కాల్ ఇష్యూస్ కానీ, ఇయర్బడ్ ఛార్జింగ్ ఇష్యూస్ కానీ, దీని గురించి అంతా ఒక మాన్యువల్ ఇచ్చాడు. ఇది ఒకటి అంతే, ఇంకేం ఇవ్వలేదు. యాక్చువల్గా అయితే దీని సైజెస్ కూడా ఇచ్చింటాడు. అంటే నార్మల్గా అయితే దీనికి ఒక సైజ్ ఫ్లెక్సిబుల్గా వచ్చి ఉంటుంది అనమాట. మీడియం సైజ్ వచ్చి ఉంటుంది ఇది. బట్ మనకైతే ఇక్కడ డిఫరెంట్ సైజెస్ ఇచ్చింటాడు వాడు. సో లార్జ్ ఒకటి, స్మాల్ ఒకటి, మీడియం ఒకటి, మొత్తం 3 ఉంటాయి అన్నమాట. సో మన ఇష్టాన్ని బట్టి, అంటే సో మన అవసరాన్ని బట్టి మనకి ఏదైతే సరిపోతుందో దాన్ని అనేది మనం ఇక్కడ ఫిక్స్ చేసుకోవచ్చు. సో చూద్దాం ఎలా వర్క్ అవుతుందో. ఇదైతే దీనికైతే ఆన్ ఆఫ్ ఎలా ఉంటుందంటే, సో కొంచెం డిఫరెంట్గా ఉంటుంది ఆన్ ఆఫ్ అనేది. సో మీరైతే దీన్ని ఆన్ చేసుకోవాలనుకుంటే జస్ట్ ఇక్కడ 2 ఫింగర్ ప్రింట్కి సెన్సార్స్ లెక్క కనిపిస్తుంటాయి. సో జస్ట్ ఇక్కడ ఏం చేయాలంటే ఒక 8 సెకండ్స్ అనేవి మనము హోల్డ్ చేసుకుంటే గిన సో ఇది అనేది ఆన్ అవుతుంది. సో ఇన్ ద సేమ్ వే ఒకవేళ మీరు ఆఫ్ చేసుకోవాలనుకుంటే గిన జస్ట్ సేమ్ ఇక్కడే 5 సెకండ్స్ అనేవి ఇక్కడ ఇలాగే పట్టుకొని ఉంటే గిన ఇది అనేది ఆఫ్ అయిపోతుంది. సో ఒకసారి ఏదైనా ఇది పని చేయట్లేదు, ఒకటి కనెక్ట్ అయింది ఒకటి కనెక్ట్ కాలేదు అంటే గిన మనం ఏం చేయాలంటే దీన్ని తీసి కేసులో పెట్టేసి క్లోజ్ చేసేయాలి. సో అగైన్ మళ్ళీ మనం తీసుకొని యూజ్ చేసుకోవచ్చు. సో దీనికి ఇంకోటి ఎక్స్ట్రా ఫీచర్ ఏమంటే ఇది గూగుల్ అసిస్ట్ అనమాట. సో గూగుల్ అసిస్ట్ కూడా పనిచేస్తుంది. మనకి సాంగ్స్ అనేవి చేంజ్ చేసుకోవచ్చు, ప్లే చేసుకోవచ్చు. సో దీని కాస్ట్ వచ్చేసి నాకు దాదాపు 1400 పడింది. సో మీకు కూడా కావాలి అనుకుంటే దీని లింక్ అనేది డిస్క్రిప్షన్లో ఇస్తే వెళ్ళి పర్చేస్ చేయండి. Hope you guys like this video. We'll meet in next vlog.